리모컨 등록 후에는 노크 스티커에 비밀번호를 4자리를 등록을 해 주셔야 시동이 걸립니다. 등록 방법은 키 온 상태에서 운전석 문을 열어놓고 노크 스티커에 보시면 LED가 들어옵니다. 비밀번호는 4자리를 넣어주시면 되는데 원하시는 번호를 4자리 넣어주시면 되고 0에서 깜빡거리다 1부터 시작합니다. 이 4자리 넣어보겠습니다. 또 1부터 또 1부터 2 또 1부터 2 디리리리 멜로디가 나오면 완료됩니다.